5월의 향기 노을 조동선 방울방울 맺힌 이슬들 장미 화려함에 문을 열고 실록의 물결에 내 가슴은 유동친다 그리움은 산천을 돌아 붉어진 그대 곁에 다가서고 멀리서 아카시아 향기 그윽하게 밀려온다 빨간 입술로 내 심장 훔쳐간 그대여 긴 목 드리우고 사슴처럼 울렁인다 산새들 지저귀는 싱그러운 녹음의 대자연 5월은 향기에 취하는 사랑의 꿈길을 이어라 고맙습니다 고맙습니다 드리우가 그린 다음 영상에서 만나요. 다음 영상에서 만나요.